ยายบัวพันธุ์จะเฮ็ดหยังอันนี้ โอ้ย ว่าสิทั่งเอาสมุนไพรจ้ะ ใส อันเด้ พวกบ่ โอ้ย เอา เออ เอาลองมึงเนาะ สิทั่งได้บ่ สิได้อยู่บ่ มันแม่นหยังพี่น้อง ถ้าเบิ่งเด้อ ใกล้ๆนำกันเด้อ โอ้ โอ้ ทั่งดอกมาเลย บ่แม่น ได้บ่ ได้บ่ เออ เออ งัด งัด เออ ได้แล้ว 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 นี่ นี่คือเห็ด ยุงกัด กระถินพิมานนะพี่น้องเด้อ แต่ยามนี้เขาบ่เก็บดอกพี่น้อง แต่ว่าผมมาอยู่ไกล ผมเห็นผมก็เลยสิเอาเมือตากไว้ เห็ดกระถินพิมานนี่ ถึงหน้าฝนมามันก็เริ่มป่งใหม่ เพิ่นสามารถช่วยไปบรรเทามะในตับในปอดในลำไส้เต้านม ต่อมลูกหมากได้อย่างดีเด้อ มะในกระดูกได้เลยพี่น้องเอ๋ย หรือเอาไปต้มกินแก้ปวดเมื่อยร่างกายได้อย่างดีเด้อ นี่คือเห็ดกระถินพิมาน เอาตัวนั้นเด้เถิงบ่ เอาอีกได้บ่ สิได้บ่ เถิงบ่ยายอ้วน ได้ ทั่งดอกเลย ปุ๊ก ตัวนี้ก็ได้พี่น้อง เอามา นี่ เห็ดตัวนี้หายากนะพี่น้องเลย เห็ดตัวนี้หายาก ถ้าเขามาซื้อนำเฮา หาซื้อนำเฮานี่ โลนึงประมาณ 3,000 แต่เขาเอาไปสกัด หรือเอาไปทำแคปซูลมาขายให้เฮาคืน โลละ 60,000 กว่า เห็ดนี้มันจะไปบรรเทาพวกมะ พวกหยังได้อย่างดี ไผเห็นกลางโคกกลางป่า มันจะเกิดตามต้นจิกเด้อ ต้นจิก ต้นลัง เห็นแล้วเอามาเก็บตากไว้เด้อพี่น้องเด้อ แต่ยามนี้ก็บ่สมควรเก็บดอก แต่ว่าผมต้องเก็บเพราะมันอยู่ไกล เอา ก่อนกินก่อนใช้ให้ศึกษาเพิ่มเติมเด้อ